แหละต้นนี่ แตกยอดอ่อนเลยพี่น้องเอ้ย แตกยอดอ่อนเต็มเลย โอ้ย แต่ดูเขา ดูเขา มีแค่นี้แหละพี่น้องเอ้ย ทั้งต้นมีแค่นี้แหละ มัวแต่แตกยอดอ่อนเต็กอยู่นี่ ออก มีลูกแล้วก็มีพี่น้องเอ้ย กำลังเท่าหัวแม่มือนี่ล่ะ นี่ บรรยากาศสวนทุเรียนพี่น้อง โอ้ย นี่ นี่ก็เต็มไปหมดพี่น้องเอ้ย นี่เห็นบ่ นี่ กำลังไล่แต่งพี่น้องเอ้ย ไล่แต่งดอก ต้นใดโทรมกะสอยหมดว่าซั่น นี่ แต่ออกก็ออกคักโพดเด้อพี่น้องเอ้ย ดอกก็ได้ ออกแน่นเปี้ยเลยเด้ อากาศมันเย็นเนาะพี่น้องเนาะ ปีนี้อากาศเย็น ดอกก็ออกคัก จนต้นสิรับบ่ไหวพู้นแหละพี่น้องเอ้ย มันออกคักโพด สอยแล้วสอยอีกพู้นแหล้ว เห็นบ่ ต่ำๆ นี่ก็มีนี่ ข้างบนนู่นก็เต็ม เปี้ยเหมือนกันแหละพี่น้องเอ้ย แต่ละต้น มันสิมืดๆ แน่อยู่ บรรยากาศเห็นบ่ ลมก็ลมแฮง เบิ่งใบทุเรียนน่ะพี่น้องเอ้ย สว่างไสวหมด ใครอยู่มันช่วงนี้มันยัง มันแค่ดอกเนาะ คันเป็นลูกแล้วก็ โอ้ย พี่น้องเอ้ย คันลมแบบนี้ก็คือว่าหั่นล่ะเนาะ ทุเรียนหมอนทอง สวนนี้ทุเรียนหมอนทองล้วนๆ พี่น้องเอ้ย โอ้ ต้นนี้ก็โทรม แต่เบิ่งดอกดูบัดนี้ พี่น้องเอ้ย ออกก็ออกเกินตัวโพด เอานะ มีแต่ดอก เขาว่า ใบบ่มีพี่น้องเอ้ย นะ ใบจนบ่มีแล้ว อันนี้สิได้สอยเบิดคือว่าหั่นละ กำลังออก ทางนี้ก็ได้ พุ้นนะ กำลังออกพี่น้องเอ้ย กำลังออก กำลังออก นี่ กำลังเป็นตีนหนูก็มีนี่ เห็นบ่ กำลังไปเจาะไปแจะน้อยๆ แน่ๆ ออกมาอยู่นี่พี่น้องเอ้ย แต่ละต้น ช่วงนี้ โอ้ย ช่วงนี้บ่ค่อยได้ย่างพี่น้อง อากาศมันเย็นปวดขาเดี๋ยวนี้ ย่างสิบ่ไหว บ่ค่อยได้ถ่ายคลิปมาให้พี่ให้น้องได้ชมนำพี่น้องเอ้ย นี่ก็ขี่พ่วงข้างเข้ามาเด้ นี่ก็เลย เข้ามาในสวนนี่ก็เลยพี่น้องเอ้ย อู้ย โอเคพี่น้อง แบ่งปันบรรยากาศสวนทุเรียน พาพี่น้องชมดอกทุเรียน เดี๋ยวคลิปนี้เอาไว้เพียงส่ำนี้ก่อนเนาะพี่น้องเนาะ ก็ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้อง เป็นกำลังใจให้นะครับ แบ่งปันบรรยากาศสวนทุเรียนนำกัน เบิ่งพืชทางการเกษตร ทั่วพี่น้องสวนทุเรียน ก็ขอบคุณหลายๆ ครับ วันนี้ขอกล่าวคำว่าสวัสดีครับ